IFB టాప్ లోడ్ వాషింగ్ మిషన్ P5 ఎర్రర్ వస్తుంది. P5 ఎర్రర్ అనేది ఎందుకు వస్తుంది అనేది మనం ఇప్పుడు ఈ వీడియోలో చూస్తాము. ఈ P5 ఎర్రర్ అనేది మామూలుగా ర్యాక్ బైటింగ్ ఇరుకుని ఏమైనా కుట్టేసి ఉంటే వైర్లు ఎర్రర్ వస్తుంది, లేదంటే సెన్సార్కి సంబంధించింది. P5 అనేది ప్రెజర్ సెన్సార్కి సంబంధించింది. ఇప్పుడు సెన్సార్ ఫెయిల్ అయిందా లేదా ఇటుకలు ఏమైనా కుట్టాయి అనేది మనం ఇప్పుడు ఈ వీడియోలో చూస్తున్నాము. ముందుగా బ్యాక్ డోర్ ఓపెన్ చేసుకొని సెన్సార్ అనేది చెక్ చేసుకోవాలా. ఇది ప్రెజర్ సెన్సార్. ఈ సెన్సార్ అనేది ఫెయిల్ అయినప్పుడు మనకి P5 అనేది ఎర్రర్ వస్తుంది. ఇది సరిగ్గా పనిచేయకపోయినా దీనికి రావాల్సిన వైరింగ్ ఏమైనా ఎలుకలు కుట్టేసి ఉన్నా కూడా సరే మనకి P5 ఎర్రర్ అనేది వస్తుంది. ఇప్పుడు మనం దీ ప్లేస్లో రీప్లేస్మెంట్ చేస్తాం. కొత్త ప్రెజర్ సెన్సార్ అనేది మార్చి ఇప్పుడు మనం చెక్ చేస్తాము. ఈ సెన్సార్ అనేది వాటర్ లెవెల్ అనేది చెక్ చేస్తుంది. ఇది మనకి వాటర్ ఎంత తీసుకోలేదు లెవెల్ అనేది చెక్ చేసుకొని మనకి వాష్ అనేది ఆన్ అవుతుంది అనమాట. ఇప్పుడు ఈ సెన్సార్ మనం మార్చి చెక్ చేసుకోవాలి. సెన్సార్ ఫిట్ చేసేటప్పుడు ఆ ఎయిర్ ప్రెజర్ అనేది లీక్ కాకుండా అనాబాండ్ తీసుకొని నీట్గా పేస్ట్ చేసుకొని ఫిట్ చేసుకోవాలా. ఫిట్ చేసుకొని ఇప్పుడు మనం చూద్దాము. సెన్సార్ అయితే ఓకే అయింది. ఇది ప్రెజర్ సెన్సార్ ప్రాబ్లం. మనకి వాష్ అనేది స్టార్ట్ అయిపోయింది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ.